금이 더 필요합니다 소환이 끝났습니다 거기엔 소환할 수 없습니다 금이 더 필요합니다 소환이 끝났습니다 금이 더 필요합니다 금이 더 필요합니다 소환이 끝났습니다 소환이 끝났습니다 주인님 기꺼이 복종하겠습니다 주인님의 뜻이 이루어지길 주인님을 섬깁니다 내 목숨을 내줄립게 확실하게 주인님의 뜻을 받습니다 내 이름으로 말해라 진격하라 내겐 족수가 없다 소환이 끝났습니다 극이 야군 산자도 죽은 자도 모두 삼켜버리겠다 마을이 공격받고 있습니다 어디에 피를 칠할 수 있습니다 시간이 흐르고 있다 걱정 마라 주인님을 섬깁니다 말해라 내 목숨을 내줄리 내겐 족수가 없다 나는 얼어붙은 왕관을 섬긴다 시간이 흐르고 있다 불음에 응했나 주인님의 뜻을 받습니다 걱정 마라 확실하게 업그레이드 완료 나는 얼어붙은 왕관을 섬긴다 불음에 응했나 아군 병력이 공격받고 있습니다 시간은 흐르고 있다 어디에 피를 바치면 되겠습니까 내겐 족수가 없다 기프란트를 더 소환하니 말해라 말해라 산자도 죽은 자도 모두 삼켜버리겠다 나는 얼어붙은 왕관을 섬긴다 시간은 흐르고 있다 내 룰의 이름으로 내겐 족수가 없다 내 룰의 이름으로 내겐 족수가 없다 특이하군 확실하게 내 룰의 이름으로 말해라 기프란트를 더 소환하니 기프란트를 더 소환하니 아군 병력이 공격받고 있습니다 시간은 흐르고 있다 주인님 내겐 족수가 없다 걱정 마라 불음에 응했나 아군 병력이 공격받고 있습니다 산자도 죽은 자도 모두 삼켜버리겠다 나가야 말해라 나는 얼어붙은 왕관을 섬긴다 나는 얼어붙은 왕관을 섬긴다 내 목숨을 내줄거에게 걱정하겠습니다 내겐 족수가 없다 불음에 응했나 말해라 나는 얼어붙은 왕관을 섬긴다 시간은 흐르고 있다 내겐 족수가 없다 소환이 끝났습니다 특이하군 나는 얼어붙은 왕좌만을 섬긴다 걱정 마라 불음에 응했누라 왕자로 부르셨습니까 말해라 어디에 피를 받으면 되겠습니까 시간은 흐르고 있다 내겐 족수가 없다 불음에 응했누라 시간은 흐르고 있다 시간은 흐르고 있다 확실하게 말해라 말해라 나는 얼어붙은 왕좌만을 섬긴다 말해라 주인님의 뜻은 업그레이드 아군 병력이 공격받고 있습니다 나는 얼어붙은 왕좌만을 섬긴다 소환이 끝났습니다 시간은 흐르고 있다 내겐 족수가 없다 내 룩의 이름으로 말해라 내 룩의 이름으로 말해라 어디에 피를 받침 대룩의 악은 병력이 공격받고 있습니다 산자도 죽은 자도 모두 삼켜버리겠다 마을이 공격받고 있습니다 분부를 내리시겠습니까 주인님 주인님의 뜻이 이루어지게 시간은 흐르고 주인님을 삼깁니다 확실하게 산자도 죽은 자도 모두 삼켜버리겠다 아군 병력이 공격받고 있습니다 주인님의 뜻을 기꺼이 나 말해라 이 쪽수가 없다 소환이 끝났습니다 나는 얼어붙은 왕좌만을 섬긴다 아군 병력이 공격받고 있습니다 부름에 응했노라 천천히 둘러보라고 걱정마 내 목숨 제 운줄림 결정되었습니다 내겐 족수가 없다 네 주인님 주인님의 뜻이 이루어지게 분부를 내리시겠습니까 제 운줄림은 결정되었습니다 아군 병력이 공격받고 있습니다 나는 얼어붙은 왕좌만을 섬긴다 부름에 응했노라 내겐 접수가 없다 망각인 널 기다리라 지어났습니다 시간은 흐르고 있다 업그레이드 완벽 특이하군 확실하게 말해라 아군 병력이 공격받고 있습니다 나는 얼어붙은 왕좌만을 섬긴다 구름에 응했노라 구름에 응했노라 구름에 응했노라 내 목숨을 낼줄림 기꺼이 소원에 응했노라 소원에 응했노라 소원에 응했노라 소원에 응했노라 말해라 시간은 흐르고 있다 잠잠자가 기다리고 있습니다 나는 얼어붙은 왕좌만을 섬긴다 구름에 응했노라 나는 얼어붙은 왕좌만을 섬긴다 구름에 응했노라 시간은 흐르고 네룹의 맹독을 느껴봐라 네룹의 맹독을 느껴봐라 특이하군 업그레이드 완료 네룹의 이동으로 내겐 적수가 없다 구름에 응했노라 말해라 소원이 끝났습니다 나는 얼어붙은 왕좌만을 섬긴다 구름에 응했노라 구름에 응했노라 내겐 적수가 없다 소원은 끝났습니다 눈물을 내리시겠습니까? 너도 삼켜버리겠다 연구 완료 걱정 마라 내 말해라 시간은 흐르고 있다 구름에 응했노라 구름에 응했노라 산자도 시간은 흐르고 있다 산자도 시간은 흐르고 있다 모두 삼켜버리겠다 나는 얼어붙은 왕좌만을 섬기하구나 내겐 적수가 없다 말해라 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 확실하게 시간이 흐르고 있다 걱정 마라 걱정 마라 내 인내심이 바닥났다 결정 구름에 응했노라 내가 곧 어둠이다 걱정 마라 널 위한 복수다 나는 얼어붙은 왕좌만을 섬긴다 날 불렀느니에겐 적수가 없다 내가 곧 어둠이다 말해라 아군 병력이 공격받고 있습니다 지 널 위한 복수다 소환이 끝났습니다 소환이 끝났습니다 구름에 응했노라 내 인내심이 바닥났다 날 불렀느니에 확실하게 내가 나를 위한 복수를 안해 널 위한 복수다 난 널 위한 복수다 난 널 위한 복수다 내 인내심이 바닥났다 내가 곧 어둠이다 널 위한 복수를 안해 아군 병력이 공격받고 있습니다 내 인내심이 바닥났다 날 불렀느니에 확실하게 날 날 불렀느니에 복수다 널 위한 복수다 날 불렀느냐 내 인내심이 바닥났다 내가 곧 어둡니다 내 인내심이 바닥났다 말해라 내가 곧 어둡니다 널 위한 복수다 날 불렀느냐 내 인내심이 바닥났다 널 위한 복수다 날 불렀느냐 내가 곧 어둡니다 리스왕을 위하여 널 위한 복수다 날을 위한 복수다 내 인내심이 바닥났다 내가 곧 어둡니다 날 불렀느냐 내 인내심이 바닥났다 날 불렀느냐 시간은 흐르군 널 위한 복수다 날 불렀느냐 널 위한 복수다 널 위한 복수다 날 인도한다 내 인내심이 바닥났다 아무 병력이 공격받고 있습니다 널 위한 복수다 날 불렀느냐 널 위한 복수다 날 불렀느냐 내 인내심이 바닥났다 난 불렀느냐 운명이 결정된 복수다 이제 전투를 가야 하는 물줄림을 섬긴 불량을 따르겠다 내 인내심이 받아야 할 수가 없다 내가 곧 어둡이다 주인님의 뜻을 반댑니다 내가 곧 어둠이 인도하라 내 인내심이 받아야 할 수가 없다 나는 물줄림을 섬긴다 날 벌렀느냐 날 위해 내 인내심이 받아났다 부러움을 원하는 날 시간은 물에 우려가 말을 해야 할 진실을 내리는 사람 또 곧 어둡이 다가간다 시간은 물고 있는 것을 원하는 날 날 벌렀느냐 내가 곧 어둡이다 내 인내심이 받아났다 내 인내심이 받아났다 부러움을 원하는 날 내가 곧 어둡이다 날 널도 없이 시간을 누르고 있다 무엇을 원하는 날 아무수 원하는 날 아무수 원하는 날 동작을 해석하게 하겠다 무엇을 해야 하나 부러움을 원하는 날 널 위한 것은 내 시왕을 위하여 이 시왕을 위하여 지식을 내 왈으로 널 위한 어둡이다 내 인내심이 받아났다 내 인내심이 받아났다 무엇을 원하는 날 내가 아무수 원하는 날 내 인내심이 받아났다 날 부러움을 원하는 날 내가 고개를 맞게 다가간다 내가 곧 어둡이다 내 인내심이 받아났다 내 인내심이 받아났다 말해라 난 널 밟고 원하는 날 날 불렀느니 나는 날 불렀느니 내가 곧 어두운 적에 아름다운 진압의 힘이 반항을 얻는 적수가 없다 진격거라